สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นฮั่งเส็งรอบเช้ารอบบ่ายของเฮาจ้า แนวทางวันที่ 19 เดือน 12 เดือนธันวาจ้า 2568 มื้อสุดท้ายจ้า มื้อนี้วันศุกร์เนาะ สรุปแนวทางของฮั่งเส็งกันก่อนจ้า สำหรับหุ้นจีนวันที่ 18 นี่ แอดจอยบ่ได้ลงให้เนาะ ขอโทษขออภัยหลายๆ บ่มีพี่น้องเอฟซีท่านใดถามหาหุ้นจีนเลยเนาะ แอดจอยก็นึกบ่พ้อเลย แนวทางแต่ละแนวทางนี่คือแอดจอยตั้งเวลาลงจ้ะ แต่หุ้นจีนมื้อวานดันตั้งเวลาผิด ดันตั้งวันผิด ไปตั้งวันที่ 25 เดือนธันวา แนวทางที่ 18 ไปตั้งวันที่ 25 โอ้โห บ่ได้ปล่อยสาธารณะให้พี่น้องเอฟซีเบิ่งเลย พอผลออกเข้าไปเบิ่งอีกทีคือ เอ้า บ่ได้ลงให้ จ้อยก็เลยลบออกจ้ะ ตายแล้ว เพราะว่าแนวทางแอดจอยเฮ็ดหลายแนวทาง ถ้าเกิดว่าลงให้ทีเดียวก็สู้บ่ไหวจ้ะ ลงบ่ทัน ก็เลยแนวทางแต่ละแนวทางที่เฮ็ดไว้ก็คือตั้งเวลาลงอย่างเดียว สำหรับแนวทางของเฮามื้อนี้ตามลุ้นกันต่อเนาะ ฮั่งเส็งรอบเช้าจ้ะ แนวทางวันที่ 18 ให้เด่น 2 กับ 1 สำหรับผลของรอบเช้าจ้า 76414 4 บน 4 ล่าง 76414 เนาะ สำหรับแนวทางของเฮาถือว่าปังจ้า ของเฮามี 2414 บนมา 64 เนาะ 4 บน 4 ล่าง สำหรับ 14 ล่างนี่ปังจ้า เข้าตรงๆ เน้นผิดโต เน้น 17 กับ 13 แต่มาให้ตรงๆ เนาะ เด่น 1 มาจ้า สำหรับรอบบ่ายเด่น 3 กับ 2 ผลของรอบบ่าย 813 ล่าง 35 เบิ่งเข้ามาเนาะ แนวทางของเฮาถือว่าปังเด้อนี่ สำหรับ 13 นี่ก็คู่เด่นเช้าบ่าย 1313 สำหรับ 13 นี่ก็โตเน้นเลย ของเฮาได้ 31 คู่เด่นรอบเช้านี่คือ 13 ตรงๆ เพราะเข้ามาคู่เด่นเนาะ 13 มา 31 เด่น 3 ของเฮามาจ้า ล่างมา 35 สำหรับ 35 ล่างของเฮาจับคู่พลาดไปจ้า โอ้โห 3 บน 3 ล่าง จับได้แค่บน เสียดาย เสียดาย เอา ปังละเนาะ เด่น 3 ดู 3 ของเฮามาเด้งๆ โอเคจ้า นี่คือผลฮั่งเส็งวันที่ 18 จ้า สำหรับวันที่ 19 มื้อนี้ก็ฝากตามต่อละกันเนาะ เข้าตัวใดแบบใดสามารถคอมเมนต์บอกเราใต้คลิปได้เนาะจ้า หนึ่งคอมเมนต์ก็คือหนึ่งกำลังใจเนาะจ้า ฝากด้วยละกันจ้า ฮั่งเส็งรอบเช้าให้เด่น 2 กับ 1 วิ่งรูดจ้า จับคู่เด่น 2 7 6 สำหรับเด่น 1 จ้า 13 รอบบ่ายให้เด่น 0 กับ 9 สำหรับเด่น 9 มื้อนี้จับคู่ 97 96 94 93 91 แนวทางมื้อนี้ค่อนข้างกระจายเด้อ เลขเด่นก็บ่ค่อยได้จับให้ สำหรับตัวเน้นของเฮาจ้า มื้อนี้เน้น 93 91 0 รอบบ่ายเน้น 04 06 17 18 27 26 มักตัวใดชอบตัวใดก็นำไปเป็นแนวทางได้เนาะ บ่มีตัวมักตัวชอบสามารถปล่อยผ่านได้ แต่แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าและกะมีหลุดเนาะ จะวิเคราะห์กันอีกทีหนึ่งละค่ะเนาะ ค่อยมาปังๆ เด้งๆ เต็มๆ ตัวเน้นตัวเจาะเช้าบ่ายบนล่างละกันจ้า ขอให้โชคดีกันทุกคนทุกท่านจ้า ฝากกดติดตาม กดไลค์ กดแชร์ด้วยละกันเนาะ สำหรับคลิปนี้ก็สวัสดีจ้า